기름 공기가 옥상만 올라오면 기름 공기가 쫙 퍼져가지고 밀폐된 공간에서 커튼까지 다 치고 자니까 연기를 마셔서 기침하고 가래하고 심하게 하는데, 항상 그 오토바이 기침을 하면 저기 소변이 수반이 돼요, 항상. 그리고 그거를 엄청 참으면서 기침을 하고 다니는 거예요. 그러니까 막 일어나가지고 몸 통증 때문에 바로 기침을 못해요, 끙끙 앓다가. 그래서 그러고 이제 소변 보면서 그때 이제 내가 기침을 힘껏 해버려, 그때부터. 근데 그렇게 싸고 났는데도 기침하면서 오줌이 자꾸 찔끔찔끔 나오니까 엄청 이렇게 막 쪼여대면서 막 기침해야 돼요. 안 그러면 계속 줄줄줄줄 흐르면서 하니까. 그래서 항상 이런 거였는데, 그러니까 일상생활을 항상 놓치고 있는 거야. 이것도 기침하면 소변 항상 수반이 돼요. 가슴 통증, 호흡곤란, 긴가래, 오토바이 기침, 연기 재풀이 4층에 가득하고, 연기가 4층에 가득해요. 이것도 그 안에 있으면 중독이 돼서 모르는데, 고개를 창밖으로만 살짝 돌렸다가 집 안으로 들여놔도 굉장히 독해요. 그때 이제 알아차리는 거야. 연기가 자욱하구나. 그리고 이제 집 안을 그 이제 등을 들고서 이렇게 보면은 연기가 꽉 차 있어요. 뿌옇게 집안에 뒤덮여 있어요. 완전히 화재 현장처럼. 전에는 스탠드 쬐끄만 거 그거 들고 다니면서 썼거든요. 근데 전구 담아 그 이동용 그거를 사놓으니까 집이 환해서 너무 좋아요. 그냥 그거 켜놓으면 집안에 다 그 전구 담아를 해놓으니까. 근데 그걸 높이 매달지를 못하니까 이제 그게 안 좋죠. 그래도 그게 스탠드보다 금액이 훨씬 싼데 지금 이렇게 얼어붙어 있어요. 요 안에 이제 얼어가지고 점점 더 처지는 것 같아. 이 우위로 이거 전부 다 이 우위로 바짝 났는데 여기부터 이렇게 이건 많이 처졌네. 이렇게 얼음이 얼어가지고 안에 저거를 끈으로 묶어가지고 붙들어 맨대면서도 지금 계속 잊어버려. 여기서는 막 손을 이 가래도 집안에서 이제 들고서 뭐 오줌도 싸고 뭐 이런 거 준비하고 어쩌고 저쩌고 하면서 손에서 놓잖아요. 그러면 한 번도 기억을 못해. 기억을 전혀 못해. 그러니까 맨날 새벽에 일어나서 내가 가래 뱉는 중에도 이거 찾고 돌아다녀. 심각한 것 같아. 뇌 손상이 심각한 것 같아. 일시적으로 막 전혀 멍해갖고 정신이 하나도 없을 때도 있고, 점점 증세가 심해지는 것 같고. 그리고 이렇게 이제 커튼을 갖고 이렇게 막아 놓잖아요. 그러니까 들어오면 여기서는 기침이 오토바이가 더 심해요. 오토바이 기침이 계단실에. 그러니까 계단실에도 엄청 독하다는 거야. 그러니까 저쪽으로 한번 내가 가봤다가 아주 질거버렸잖아. 그래서 그 뒤로는 문 못 열어요. 더 무서워서. 거긴 뭐야, 아예 시커매 앞이 안 보여. 계단실은. 거기서 하는 거야, 여기. 그러니까 내가 맨날 그 옥상에 옥탑 그 위에 올라가서 보잖아요. 그게 이걸 현관, 여기 맨날 현관이라고 하는데 여기. 근데 요것도 이렇게 열려 있어요. 이렇게 조금씩. 바닥이 솟구쳐서 문이 저절로 열려 있다. 이거 뚫어가지고 태우면서 그렇게 여기가 올라가 있고 저쪽은 내려가 있어서 문이 저절로 열린다고. 그 밤이면 심하게 하니까 더 올라오는 거야. 가스질 해갖고 무리하게 넣으니까. 이 바닥이 솟구쳤다가 내려갔다. 밤새 가스질하고 태우면서 하면 그 열기하고 기압으로 막 무리하게 막 건물이
그 치고 올라오니까 아이 냄비 뚜껑에다가 아니 냄비에다가 물 끓이면서 뚜껑 닫아놔 봐요. 냄비 뚜껑이 열리잖아. 막 솟구치면서 기압이 부풀어가지고 공기가 부풀어서 그러면서 이제 기압 차이가 일어나는 거 압력이 그런 거 끓이면서 꽉 닫아놔 봐요. 그럼 터져버리지. 펑 하고 터지죠. 뭐 끓일 때 문 꼽다가 꼭 뚜껑 닫아놓으면 펑 하고 터져요. 그러니까 우리가 끓이면은 자동적으로 우리들이 문을 조금 열어놓자. 냄비 뚜껑 열잖아요. 그거랑 똑같아요. 그러니까 건물 속에다 무리하게 넣으니까 문이 부풀어 오르면서 불을 떼니까 부풀어 오르면서 이게 열리는 거야 문이. 휘발가스도 부풀어 오르고 불을 태워도 부풀어 오르고 휘발가스는 페트병이 부풀어 올라가지고 그 가스 그 휘발가스가 같이 들어오니까 휘발가스 드라이 아이스 냉매 그것도 휘발이 되잖아요. 이렇게 보면은 드라이 아이스도 눈으로 보면 연기가 모락모락 나잖아요. 그거 불 태우는 것도 연기가 모락모락 나고. 그러니까 아주 단순한 거야. 근데 이것들이 이렇게 어떻게 이렇게 알아내갖고 이 짓거리 하는지 정말 기절할 지경이야. 이거를 몰라가지고. 그러니까 이것도 내가 지금 얘네들을 추적하는 것도 하나부터 했잖아. 1부터 시작해갖고 거의 얘네들을 거의 다 추적을 했잖아. 어떤 원리로 해서 우리 집까지 올라오는지를. 그 원리를 알게 된 게 옥탑을 내가 집중적으로 관리하면서부터 옥탑을 집중적으로 관리하면서부터 이렇게 시작한 거야. 근데 옥탑도 그냥 눈이 쌓였구나 그냥 이렇게 어쩌다 발견하면 쌓였네 신기하네 그러고 또 계속 봐야 되는데 그걸 내가 안 한 거야. 4층에다만 집중한 거야. 4층에다. 근데 사람들이 보여주면 눈 쌓인 거 보고 영상 20도 요럴 때부터 쌓이거든. 여기 실온이 중곡동이 영상 20도면 그때부터 저렇게 돼요. 그리고 여름에는 물이 줄줄줄줄 흘러내리고 빗물처럼 내가 얘기했잖아. 그러니까 처음에 이사 와서는 빗물이 막 떨어져고 그게 독가스를 거기다 걔네들이 집어넣은 거니까 독해가지고 자다 깨서 막 너무 심하고 그렇게 심하게 맡으면 나 거의 경기를 해요. 그래갖고 이사 와서는 맨날 그것만 본 거야 가스물. 그 이제 눈이 오른 거는 일단 옥탑으로 떨어지지 않은 여기 우리 그 4층으로 지붕 위로 안 떨어지니까 모르고 지내는 거야. 근데 그거는 이제 옆집으로 떨어지는 거지. 얼음 물을. 처음에는 그거를 안에 홈통도 안 했기 때문에 그냥 우리 집으로 다 떨어져. 그러니까 아예 내가 서재로 쓰려고 했던 그 방. 거기는 어마어마해. 처음에 이사 왔을 때 그 방에서 그 책 정리하고 있는데 들어가지를 못하겠는 거야. 그래서 들어갔다 나왔다 들어갔다 나왔다 몇 개 꽂고 다시 나왔다가 또 이렇게 방 근처 가서 냄새 안 나면 또 가서 꽂고 그렇게 거기를 간신히 정리해놓고 그 뒤로는 다시는 안 들어가는 방이 돼버렸어. 그 똥연기 온도계 똥물이 든 거. 그래갖고 옥탑에를 내가 저렇게 관리를 하다 보니까 여기서 냉백가스 피해를 덜 받아. 이렇게 못 있었어요 작년까지도. 비닐 이불 뒤집어 쓰고 거기다 또 이불 위에다 무스탕 천 사다가 또 무스탕 천 덮고 그래도 또 추워가지고 결국은 비닐을 갖다가 애벌레처럼 이렇게 뚫뚫뚫 그 이불 몸을 전체를 싸는 거야 동그랗게. 그래갖고 그 속에다 이불이랑 전부 들어가고 나도 잘 때면 그 속으로 들어가서 자고. 작년까지 그러고 살았어. 올해는 그거 없어. 그러니까 옥탑을 내가 관리를 하니까 얘네들이 조심하는 거야 나름대로. 엄청 조심하는 거야 이것들이. 그렇지 않으면 거기 눈이 한 10cm는 쌓였을 거야 아마. 그거 아마 앞에 주택에서 그거를 관심 있게 봤으면 거기는 바로 옥탑에 아들방이 있어요.
그러니까 거기서 관심 있게 봤으면 항상 거기에 눈이 쌓이는 것도 봤을 거예요. 일상생활이었으니까. 그렇지만 물이 흐르던 눈얼음이 있던 뭔가가 존재를 하니까 거기는. 그래서 거기가 상당히 중요한 증인이에요. 증인이에요. 계속 봤을 테니까 저기 밤마다. 근데 거기를 그렇게 안 하면은 중곡동으로 이 독가스가 그냥 그대로 퍼져나가고 얘네들도 물로 막던 눈얼음으로 막던 막아야지만 우리 4층에 피해가 가는 거죠. 그런 걸로 막히지 않으면 그게 바로 밖으로 휘발이 되니까 지네도 뭐라 그럴까, 원료값이 많이 들어가는 거지. 쉽게 표현하면 자재가 많이 들어가니까. 그리고 그게 중곡동으로 다 퍼져나가니까 중곡동 공기도 안 좋아갖고 그게 최종적으로 지하철 바닥으로 지하철역 안으로 다 들어가는 거예요. 그게 최종적으로. 무거운 거는 휘발가스는 휘발이 되니까 위로 공기 중으로 없어져 버리고 휘발이 돼서. 그리고 그 나머지는 지하철 안으로 쫙 깔리고. 저 그 새벽에 지하철 몇 번 타봤거든요. 이제 살다 보면 남편이 새벽에 출근하니까 몇 번 같이 타본 적이 있어. 그러면 어마어마하게 독해. 지하철역이 우리 집 안처럼 그 깔려가지고 지하철에. 그러니까 내 기침으로 다 증명했었잖아요. 작년 여름에 지하철에서도 기침을 하도 심하게 하니까 중간에 내리고 지금도 그래. 기침이 심하게 나오면 밖으로 나와버려요. 나왔다가 좀 그다음 차가 좀 홀랑하면 그때 타고 계속 차 보내버려요. 사람이 적을 때까지. 근데 오히려 그런 사람이 많으면 내가 기침만 안 하면 그런 공기가 나는 편해요. 모든 사람들이 가스를 마셔주니까 다 같이. 근데 새벽에는 사람이 없거든. 우리 남편 출근할 때. 그때 같이 가보면은 굉장히 독해요. 별로 사람이 없어. 남편이 새벽 6시에는 항상 나가니까. 6시 전에 나가요. 그러니까 지하철을 거의 6시 차를 타는 것 같아. 그래서 경찰 왔을 때 우리 집에 방문했을 때 내가 그 얘기 해줬어. 이게 최종적으로 가장 안 좋은 그 가스 잔해 물질은 무거운 거 있잖아요. 얘네가 휘발을 시키니까 무거운 게 있잖아요. 무게가 다 다를 거 아니야. 얘네가 그 휘발가스에다 섞은 약품들이 무게가 다 다를 거 아니에요. 드라이 아이스는 그냥 순수하게 위로 날아가 버리고 거기다 실어가지고 이거 올렸으니까. 그러니까 그게 이제 밑으로 지하철역으로 최종적으로 내려가는 거야. 그러니까 밤새 가스질한 그게 새벽 6시에 가보면 엄청나게 독해요. 근데 그것도 많이 순화됐더라고. 그러니까 굉장히 조심하는 거야, 얘네들이. 그러니 내가 2021년 그 전에는 두 번째 폭행이 일어나기 전까지는 얼마나 독한 걸 내가 마시고 산 거야. 그러니까 눈이 안 보일 정도로 얼굴이 대빵만하게 붓지. 그게 예사였어요. 그런데도 사진에는 정말 무슨 뭐 달걀처럼 붓거든. 얼굴이 동그랗게. 그런데 눈, 코, 입이 있으니까 덜 부어 보이더라고. 눈, 코, 입 때문에. 그러니까 후회가 돼. 그때 옆모습을 다 찍었어야 되는데. 근데 알면서도 못 찍어요. 내가 원래 사진 찍는 거 안 좋아하는 데다가 이쁜 얼굴이면은 그게 각이 다 여기저기서 찍어도 이쁘잖아. 탤런트들처럼. 근데 못생겼으니까 막 각을 줘서 얼굴 사진 찍는 거는 거의 나는 해본 적이 없어요. 근데 얼굴에 자신 있어야지 그렇게 하니까 내가 뭐 이쁘거나 뭐 그런 생각을 전혀 안 하고 살았어. 그냥 못생겼다고 생각하고 살기 때문에. 그 사진 잘 안 찍어요. 정면만 찍으면 정면만 찍어. 각을 안 줘. 못생겨서.
그냥 김건희는 각을 주잖아 얼굴을. 자신 있으니까. 근데 그 얼굴이 그래 마이클 잭슨 얼굴 같아. 딱 보니까 마이클 잭슨 같아. 나도 성형 여자들은 그런 거 예민하게 보니까 알잖아. 딱 성형을 너무 심하게 한 얼굴이야. 그리고 표정도 없어요. 걔 표정 없어요. 김건희. 막 웃는 표정도 없잖아. 항상 무표정한 얼굴이잖아요. 표정을 못 짓는 거야. 지으면 이제 얼굴이 험악해져 그런 사람들이. 그럼 나이 먹으면 주름 생기는 부위가 달라지니까 험하게 늙어요. 얼굴이 그런 사람들은. 그러니까 돈 있는 사람들은 험하면 또 바로 또 성형을 하지. 김수미 얼굴이 그러잖아요. 늙어도 하도 성형을 해대가지고 다른 데는 찌글찌글해도 얼굴은 땡겨 하도 땡겨가고. 그래서 나는 얼굴 사진을 많이 안 찍었다. 매일매일 찍어보면 너무 좋죠 나도. 그거는 못하겠고 그리고 또 얼굴 사진 찍으려면 너무 힘들어. 거울을 보고 거울에 비치는 모습을 그 거울 속에 내 모습을 사진을 찍어야 되거든. 왜냐면 내가 어떻게 내 모습이 보이냐고. 근데 그 마주보고 하면 또 잘 안 보여요. 그늘이 져서 눈이 빨갛고 이렇게 붓고 이런 게 그냥 내 얼굴을 들이대고 찍으면 잘 안 찍어져. 그러니까 거울에다 이렇게 비춰보면은 그래도 나아요. 그러니까 자꾸 거울에 비춰갖고 찍으려고 하다 보니까는 여러 가지로 힘들고. 근데 내가 아유 그냥 정말 못생겼다 하고 싶으면 그냥 거울 안 내 얼굴 대고 막 찍어버리죠. 그 사진빨만 제대로 나오면 내 상태가 그렇게 했을 거야. 아예 포기하고. 그게 잘 안 되더라고. 그래서 지금은 정상적인 표정이잖아. 몸속은 골병 들어도. 그 농도가 엄청나. 그러니까는 옛날에 하던 거 10분의 1도 못 하는 거예요. 10분의 1도. 아침에 깨기만 하면 얼굴이 굳어가지고 표정이. 지금도 내가 동영상도 그런 거 많이 했죠. 올해도. 근데 요 근래 그 소리 안 하죠. 내가. 얼굴이 굳고 혀가 굳어가고 발음이 이상하다고. 그 소리 계속 동영상에 들어있을 거예요. 근데 요 근래 지금 안 하고 있어. 그 말이. 그러니까 내가 이렇게 동영상 나오면 그냥 그대로 표현한 대로 그대로 보면은 정확히 파악이 돼요. 거기다 이제 오염을 시키면 배가 아픈데 머리가 아파요 이러면 이제 그 검사할 때 헷갈리지. 그냥 그대로 해야 돼. 그대로. 그러니까 내가 여기서도 온도도 1도도 안 틀리게 하잖아요. 카메라에 찍히는 그대로. 육안으로 본 거랑 다르면. 그 이제는 먼저 보고 육안으로 보고 그렇게 하고 이제 정확히 확인을 하고 이제 카메라를 요새 찍는데. 근데 주로 이제 내가 육안 위주로 보면 온도가 높게 나와. 각이 있으니까 비스듬히 보니까 옆에 서서. 그러니까 그걸 하려면 코 박고 봐야 돼. 제대로 보려면 수평이 되려면 나는 너무 힘들어 몸이. 훅 구부려야 되니까 그게 불가능해 거의. 그러니까 지금도 보면 주로 높게 내가 이렇게 해. 그래서 그 팔을 짚고 이렇게 하니까는 카메라 쥔 손을 이렇게 지지대에다 얹고 하니까는 너무 편안하고 사진도 금방 찍겠더라고요. 그러니까 그게 없으니까 몸이 막 흔들리는 거야. 내가 자세가 불편하니까. 구부리고 해야 되니까. 완전 제 몸을 직각으로 구부려야 되거든. 근데 여기서 지금 뼈도 많이 안 좋아진 상태라 무진장 참고 찍는 거야. 고통을 참으면서. 굉장히 힘들어요. 근데 막 이 뼈가 막 뒤틀리면서 막 꼬이면서 아픈 통증이 있을 때가 있어요. 그러니까 그럴 때 잠깐 이제 내가 좀 멈췄다가 다시 찍고 그러죠. 근데 요새는 이제 그럴 일이 없어요. 카메라 쥔 손을 딱 지지대에다 얹고요. 고정시켜놓고 하니까 그 사진도 금방 찍게 되더라고.
막 이게 몸이 불안정한 상태로 구부리고 들고서는 하니까 이렇게 이제 카메라에다 손이 한쪽에 감싸 찍어야지 하면 또 흔들려 버리는 거야. 근데 요새는 따박따박 찍고 있어. 너무 편해. 눈 아파. 눈 아픈 가스. 왼쪽이 지금 아파요. 302호 쪽이. 거기다 내 생각에는 거기 사람이 없으면은 얘는 와가지고 그 부엌하고 화장실은 망팡 돌아다니잖아요. 그러니까 빈집에다 지네 집을 오픈시킬 때는 방은 잠궜겠죠. 근데 내 생각에 방도 지금 하나만 잠궈놓고 하나는 방을 오픈시킨 것 같아. 내가 있는 이 소파 쪽 방. 지금 여기 집중적이고 지금 전에는 오른쪽만 아팠었거든. 301호 쪽은. 근데 요새 지금 어제부터 302호 쪽 눈이 아파요. 그쪽이 더 힘들고 그래서 거즈를 그쪽을 더 두껍게 지금 하고 있어요. 그런데도 두껍게 했는데 오늘 아까 3시 반에 깼거든. 3시 반에 코 거즈를 빼서 보니까 301호 쪽이 더 주황색 약품 물이 더 진하게 들었더라고. 그래서 그런 정황으로 봐서도 301호가 드나들고 있다고 내가 보는 거예요. 내가 잠들기 전까지는 302호가 독하거든. 근데 아까 3시 반에 깨보니까는 302호 쪽 거즈가 거기는 한 겹만 했는데도 물이 진하게 들어있어. 주황색 물이. 그 주황색에 검출이 안 되게끔 조심하더라고요. 한동안. 그러더니 어제부터 주황색 한 겹만 하는데도 주황색 물이 진하게 들어오고 공기가 너무너무 힘든 거 어제 낮에 문을 열어놨더니. 그래서 어제 주황색 거즈가 많이 나왔어요. 그거 안 나오면은 그거 락스 섞인 휘발성 유기화 화물이에요. 심하고. 그러니까 나는 막 통증을 주는 거. 그게 지금 락스라고 보거든요. 락스. 그걸 많이 섞으면 거기다. 그걸 섞으면 효과가 더 배가 되나 봐. 얘네들 하는 짓거리가. 또 그걸 옆집 여자가 그 공기일 때 락스 냄새가 심하게 났다 그랬거든. 그래서 내가 그거를 찌르는 걸 락스라고 쓰는 거야. 그게 맞는지 틀리는지는 모르겠어요. 근데 옆집 여자가 그 공기일 때 그렇다 그래서 그냥 그 말 듣고 내가 락스라고 표현하는 거야. 그거 엄청 독해요. 그 빨래할 때. 막 얼굴이 빨래하면서 막 부어버려. 그 동영상도 내가 찍었어요. 지금 빨래 중인데 지금 얼굴이 부어가고 있다고. 그 정도면 얼마나 농도가 심했을 거야. 지금도 힘들어 죽겠는데 얼굴에 드러나지 않아도 힘든데. 그러니까 얘네들이 그런 수법을 쓰는 거야. 연기를 피우면은 사람이 탈진이 되거든. 그러니까 아침에 부은 모습이 안 보이거든. 내 얼굴이 부은 거를 감추려고 그렇게 태우는 거야. 연기로. 여러 가지 이제 얘네들은 그 효과를 노리는 거지. 건물 자재도 태우고 휘발가스를 만판 매겨놓은 것도 얼굴에 붓는 것도 막고 그 눈이 퀭하니 들어가고 탈진이 되니까 몸이 막 몸살이 더 심한지도 몰라요. 그럴 땐 소변도 엄청나게 많이 싸요. 중간에 자다 일어나서 한 번 싸고 또 아침에 일어나서 또 싸고 2번만 싸도 한 통이 채워져. 낮에 낮에 종일 싸는 오줌 양이 밤에 2번 싸는 거 양하고 똑같아요. 그리고 이 오토바이 기침을 하면 내가 몇 번 얘기했는데 오줌이 반드시 수반이 돼요. 그러니까는 옥상에 올라가서 기침할 때는 내가 이렇게 다리를 오그려요. 그게 감지가 안 될 거야. 살짝 오그리고 힘을 줘야 돼 밑에다가. 안 그러면 줄줄줄 흘러요. 기침하면서 오줌도 동시에 나와요. 이게 기침가스가. 그러니까 집에서는 얘네들 이걸 집어넣으면 계속 오줌을 들랑달랑 하면서 싸요. 부엌에서 그 짓거리 많이 해. 부엌 가면. 그 남편도 부엌에 있다가 화장실을 계속 들랑달랑해요. 부엌에 있을 때.
계속 노다지 왔다 갔다 왔다 갔다 부엌에서 그 뭐 먹으면서 앉아가지고. 악마 새끼들이야 얘네들은. 301호는 절대 이사 안 가죠. 나 쟤네들 이사 안 가면은 나는 이거 이사 지금 쟤네들 이사 안 가면은 나도 안 갈 생각이거든. 그리고 집도 안 팔을 거예요. 그냥 세놓고 갈 거예요. 집은 얘네들이 망가뜨렸기 때문에 얘네들이 책임지고 재건축해야 돼. 근데 앞으로는 빌라 지으면서 그걸 법으로 만들었으면 좋겠어. 옥상도 각자 구역을 딱 선을 그어주라고. 그러니까 옆집 여자도 보면 오면은 청소도 안 하고 막 옥상을 드나들 자기네들은 누리기만 하는 거야. 그 청소는 그 꼭대기 사는 사람들이 청소를 하고. 그러니까는 그 3층에 살던 여자 이사 가고 난 다음에 막 욕하더라고 나한테. 아주 저런 여자 처음 봤대. 옥상은 드나들면서 청소 한 번 안 한대. 계단 청소도 아주 한 번을 안 하고 이사 갔다 그러더라고. 혼자 그 애가 다 하는 거야. 그러니까 우리는 이제 사람을 돈을 주고서 시키니까 그런데 거기는 돈을 걷는 게 일절 없으니까 정화조 품은 어떻게 하냐니까 그때그때 받는데. 그렇게 해야 돼. 그래야지만 괴롭히지 않아. 막상 그렇게 해주면 안 올라다녀. 올라가질 않아. 그 뭐하러 올라오겠어 옥상까지 집 두고. 얘네들은 우리 집을 통과를 해야 되니까 그게 궁금한 거야. 남의 집 드나들면서 집도 구경하고. 더군다나 평수가 틀리잖아. 들어와서 집도 구경하고. 그것 때문에 드나드는 거야. 그러는 거야 얘네들은. 남의 집 구경하고 남의 집 드나들고 싶어갖고. 남 사는 거 궁금하잖아. 관음증. 그러니까 저러지. 그렇게 공간을 만들어주면은 정작 쓰지도 않아요. 나눠서 니네 이거 써 그러면 안 다녀고 안 올라다녀 절대로. 위에서 보면은 그 터진 공간들 있거든. 보면은 안 올라와. 아무도 없어요. 거기다 텃밭 가꾸는 사람들만 올라오지 안 올라와. 저런 감정을 악감정을 가질 이유도 없는 거야. 쓰지도 않으니까. 얼마나 못된 것들이에요. 그렇게 해놓으면 이제 뭐 1층이나 안 드나드는 사람들 있잖아. 그러면 이제 그 집 옥상 안 쓰니까 내가 쓸게요. 여기 텃밭 하면서 그렇게 하면. 그러면 쓰라 그러면 그 사람 텃밭 읽어서 나눠 먹잖아. 그래서 같이 거기서 그쪽에서 사용할 수 있는 공간을 그냥 공짜로 쓰라 그러니까. 그렇게 하면 관계도 좋아지는 거야. 상추 지금 만발하니까 와서 좀 뜯어 먹으세요 그러는 거야. 그거 뜯어주는 것도 일이니까 때로는 싫을 때가 있거든. 와서 먹으려면 네가 와서 뜯어다 먹어 이렇게 할 수도 있잖아. 그렇게 해놓고. 그러면서 오며 가며 차도 마시고 얘기도 하고 친해지고. 안 써요 거의 다.
근데 이제 담배 피우는 사람들이 드나들겠지. 그렇게 하면 이제 그러면 이제 그것 때문에 싸움할 거야. 그것 때문에 힘들어요. 꼭대기 사람들이 와가지고 담배 피워놓고 담배꽁초 늘어놓고 간다고. 그런 것 때문에 이제 분쟁이 생기겠지. 여기도 우리 빌라도 그래놨더라고. 그 주차장에서 202호 남자가 그 사람 직업이 뭔지 모르겠어. 밤에 나갔고 저녁 때 갔다가 새벽에 들어. 그날 저 남자도 이런 거 하고 다니나? 이렇게 남의 집 가서 가스질하고 다니나? 301호 영감 대무들이 드나드는 것처럼 그런 생각도 때로 들으니까는 그 집도 부부가 대면대면해. 아예 거긴 남남으로 하더라고. 분위기 딱 보면 아예 그 내가 저 집이 뭐 타인끼리 사나 그랬어요 처음에. 그러니까 그 집도 사연이 있겠지 뭐. 그 나이로 남매인데 애들이 남매인데 거기서 살래니까는 방 두 칸에서 살래니 그게 힘들죠. 남매 키우면. 보통 남매 있으면은 기본적으로 방 세 개잖아. 아들 따로 딸 따로 주고 부부가 하나 쓰고 그렇게 살더라고. 거기도 성당 다니는데 별로 이렇게 보면 구조본 별로 가정도 별로 좋지도 않고 좀 그래. 그런데 여자는 화려하게 하고 다녀. 직업을 가지고 있는데 조금 그래도 잘 입고 다니더라고 차림을 보면. 그러니까 보니까는 남자는 하루 종일 집에 있고 여자는 그 시간에 밖에 가 있고 그리고 남자가 퇴근하고 나면은 여자가 밤에 들어오고 그러니까 만날 일이 없는 부부 그렇게 생활을 하더라고. 네, 남의 얘긴데 그러니까 사는 방법도 가지가지야. 우리 집도 지금 웃기잖아. 만나면 맨날 싸우니까. 지금 상황이 우리 부부는 만나면 막 아기 다툼을 둘이서. 근데 그거 이해는 그렇지는 않지. 항상 우리 부부가 소파에 앉아갖고 뭐 둘이 테레비 보면서 남편이 그러니까 맨날 그런 거 줘야지. 둘이 이제 술 한잔 하고 싶어갖고 앉아서 테레비 보니까 그럴 때 이제 막걸리 한 잔 마시고 나도 막걸리 한 잔 마시고 안주거리 사갖고 오고 그 둘이 그렇게 했는데 지금은 내가 아주 막 남편한테 악마처럼 막 해대니까 스트레스 받으니까 막 내가 막 귀찮은 거야. 그리고 나 건드리면 막 반응을 내가 막 험하게 하니까 그러니까 이제 남편도 옆에 안 오는 거지. 나도 귀찮고 그것도 일단 내가 잘 씻지를 못하니까 남편도 아마 냄새 나니까 더 또 안 올 거예요. 그러니까 나도 내 몸에서 냄새가 난다 싶으니까 안 씻으니까. 내가 나도 그래. 저리 가 그래. 나 안 씻어서 냄새 나니까 저리 가는. 근데 여기서는 냄새도 안 날 거예요. 얘네들 독가스를 하도 뿜어대갖고 내 몸에서 그런 냄새 안 날 거예요. 그러니까 남편이 안 씻을 때도 그냥 막 옆에 오고 그랬지. 엄청나게 독하게 뿜어대니까. 아, 눈 아파. 왼쪽 눈이 아프다 그랬더니 지금 이제 오른쪽이 아파. 기어갔나 봐, 지네 집으로. 이제 거지를 바꿔요. 거지를 하나는 두 겹, 하나는 한 겹만 하거든. 그러니까 아프면 아픈 쪽으로 항상 두 겹으로 해요. 그래갖고 코를 막아버려요, 거의. 그러니까 거의 막혀요. 그럼 거지 하나 한쪽으로 숨을 쉬고. 그러니까 지금까지는 계속 그러고 살았거든. 하나씩 갖고, 하나씩만 막으니까
이게 거제에서 검출이 안 돼서 주황색 화공약품이. 근데 두 겹을 하니까 이게 검출이 되더라고 콧구멍에서. 그러니까 공기를 알 수가 있어. 그러니까 거의 숨이 안 쉬어지거든. 두 겹을 해서 숨을 안 쉬어요. 한 겹짜리로만 하고. 그런데도 여기 검출이 돼 주황색 화공약품이. 그러면 한 겹으로는 전혀 안 나오거든. 그러니 얼마나 진하게 하는 거야 얘네들이. 그 주황색 화공약품을 무진장 먹은 거지 내가. 흔적도 없이. 옥상에는 쫙 깔리고. 요새는 두 겹을 하니까 밑에서는 이 검출이 되는데 코 거즈에서 검출이 되는데 옥상에는 안 쌓이더라고 페트병에. 그 내가 페트병 많이 갖고 있어요. 그게 위에 붕붕붕 떠가지고 그 보관을 많이 하니까 병째로 하면 부피가 커갖고 그 위에 그 뚜껑 있는데 주황색 화공약품이 고여 있던데 그 자리 그러니까는 물이 이렇게 말라 휘발가스라 물이 엄청 페트병에서도 잘 휘발이 잘 되거든. 그러니까 물이 푹푹 줄어들어요. 그러니까 물이 줄어들면서 위에 떠있던 가루가 그 가장자리를 묻는 거야 페트병에. 그래서 이렇게 쭉쭉쭉 내려가고. 그러니까 그게 그 물이 주황색 물인데 가장자리 거만 페트병 뚜껑에 묻은 거예요. 그게 가장자리 거만. 처음에는 몰라갖고 그런 것도 주황색 물인지 뭔지도 모르고 그냥 생각 없이 막 갖다 화분에 부어대고 그랬지. 그것도 써야 되구나. 화분이 말랐던 거니. 기름. 어우. 심장 쪽이 막 찌르는 통증이 갑자기 이렇게 와요. 바늘을 확 쑤시는 것 같아. 기름 공기 들어오니까 지금 계속 얘네가 기름 공기 계속 하고 있어 지금. 이게 들어와서 가죽도 다 망가뜨리고 그 마룻바닥 내가 왁스 칠한 거 그것도 전부 매끌매끌했는데 지금 그게 다 벗겨졌어요. 그리고 막 떠. 그거 청소하면 그게 떠가지고 일어난 거 있잖아요. 그 풀이 마른 것처럼 풀 마른 것처럼 딱 그렇게 해갖고 청소하면 그런 게 많이 나와. 그거 벗겨져 지금. 얘네들은 정말 악마 새끼야. 지네 행각을 내가 이렇게 다 밝혀내는데도 계속 하고 있어. 지네들 범죄를 계속 눈덩이처럼 굴려가고 있는. 너무너무 악마.